안녕하세요. 책 끝을 접다입니다. 책도 재미있다는 것을 알리자며 시작한 콘텐츠였는데 많은 분들이 공감해 주시고 또 지지해 주신 덕분에 지금까지 쉬지 않고 달려올 수 있었습니다. 덕분에 이렇게 묵직한 실버 버튼도 다 받아보네요. 앞으로도 더 재미있는 책을 여러분께 소개해 드리기 위해 노력하는 책 끝을 접다가 되겠습니다. 진심으로 감사합니다. 책 읽고 싶어지는 오늘 책 끝을 접다였습니다.